So welcome to 8th class, constructions of quadrilaterals, chaturbhuja nirmanalu, exercise 3.3. Construct a quadrilateral PQRS where PQ is equal to 4.2 cm, QR is equal to 3 cm, PS is equal to 2.8 cm, PR is equal to 4.5 cm and QS is equal to 5 cm. So this is a type of quadrilateral where 3 sides and 2 diagonals are given. ओके తెలుగు మీడియం PQRS అనే ఒక చతుర్భుజాన్ని నిర్మించాలి. ఇక్కడ PQ 4.2 సెంటీమీటర్లు, QR 3 సెంటీమీటర్లు, PS 2.8 సెంటీమీటర్లు, PR 4.5 సెంటీమీటర్లు, QS 5 సెంటీమీటర్లు ఇవ్వడం జరిగింది. అంటే మూడు భుజాలు రెండు కర్ణాలు ఇవ్వడం జరిగింది. ఇచ్చినప్పుడు చతుర్భుజాన్ని నిర్మించాలి. సో దీనికోసం మనం ముందుగా ఒక రఫ్ డయాగ్రామ్ చిత్రపటాన్ని డ్రా చేసుకుందాం. ఇది రఫ్ డయాగ్రామ్. సో దిస్ ఈజ్ PQRS. సో దిస్ ఈజ్ PQRS క్వాడ్రిలేటరల్. PQRS చతుర్భుజం యొక్క చిత్రపటం ఇది. సో ఫస్ట్ వీ హ్యావ్ టు డ్రా PQ ఈజ్ ఈక్వల్ టు 4.2 సెంటీమీటర్స్ లైన్ సెగ్మెంట్. ముందుగా మనం ఏం చేయాలంటే PQ ఈజ్ ఈక్వల్ టు 4.2 సెంటీమీటర్ల రేఖాఖండాన్ని గీసుకోవాలను. ఓకే, అండ్ ఇట్ ఈస్ డినోటెడ్ బై ద లెటర్స్ P అండ్ Q. నౌ టేక్ QR ఈజ్ ఈక్వల్ టు 3 సెంటీమీటర్స్ రేడియస్ విత్ ది హెల్ప్ ఆఫ్ కాంపస్. వృత్తలేఖిని సహాయంతో 3 సెంటీమీటర్ల వ్యాసార్థం తీసుకొని వెళ్ళను. సో 3 సెంటీమీటర్ల వ్యాసార్థం తీసుకోవాలి. సో క్యూఆర్ ఈజ్ ఈక్వల్ టు 3 సెంటీమీటర్లు. ఇప్పుడు క్యూ కేంద్రంగా ఒక చాప రేఖను ఒక చాపమును గీయాలి. సో ఫ్రమ్ పాయింట్ క్యూ వీ హ్యావ్ టు డ్రా ఎన్ ఆర్క్ విత్ ద రేడియస్ 3 సెంటీమీటర్స్. ఓకే, now take PR is equal to 4.5 centimeters radius and from point P we have to draw another arc intersecting the previous arc at point R. ఇప్పుడు PR is equal to 4.5 సెంటీమీటర్ల వ్యాసార్థంతో మరొక చాపమును గీయాలి. ఇంతకుముందు గీచిన చాపాన్ని ఖండించే విధముగా ఈ రెండు చాపముల ఖండన బిందువును R గా గుర్తించాలి. ఈ రెండు చాపముల ఖండన బిందువును ఆర్గా గుర్తించాలి. ఇప్పుడు పి మరియు ఆర్ని కలపాలి. అదేవిధంగా ఆర్ మరియు క్యూలను కలపాలి. జాయిన్ పి కామా ఆర్ అండ్ ఆర్ కామా క్యూ. జాయిన్ పి కామా ఆర్ అండ్ ఆర్ కామా క్యూ. వి గెట్ ఎ ట్రయాంగిల్ పిఆర్క్యూ. ఈ విధంగా కలపడం వల్ల మనకి పిఆర్క్యూ అనే ఒక త్రిభుజం ఏర్పడుతుంది. Now take PS is equal to 2.8 centimeters radius. PS is equal to 2.8 centimeters వ్యాసార్థం తీసుకోవాలి. ఇప్పుడు PS is equal to 2.8 centimeters వ్యాసార్థాన్ని తీసుకొని వెళ్ళను. So from point P draw an arc. P కేంద్రముగా ఒక చాపమును గీయవలెను. Now take QS is equal to 5 centimeters radius. Now take QS. This QS is the diagonal. Take QS is equal to 5 centimeters radius.
QS is equal to I centimeter la vyasartham tisukoni Q kendramga inda mundu geechina chapaanni khandinche vidhamga maroka chapaanni geyali. So from point Q draw an arc which intersect the previous arc at point S. The point of intersection of the two arcs is denoted by the letter S, and we have to join P and S, and S and R, and also Q and S. So this is P and S I am joining. So I am going to write the letter S in a few minutes. So I also joined S and R, and we have to join S and Q also. So ee vidhanga P mariyu S, S mariyu R, S mariyu Q lanu kalapali manaku kavalsina chaturbhujam PQRS ane chaturbhujam ikkada clear ga manaku kanipistundi. So we got the quadrilateral PQRS. Okay, so this is how we have to construct a quadrilateral when three sides and two diagonals are given. మూడు భుజాలు రెండు కర్ణాలు ఇచ్చినప్పుడు చతుర్భుజాన్ని ఎలా నిర్మించాలని మనం చూడటం జరిగింది. ఓకే, సో నౌ వీఆర్ గోయింగ్ టు రైట్ స్టెప్స్ ఆఫ్ కన్స్ట్రక్షన్ ఫర్ ద గివెన్ కన్స్ట్రక్షన్. ఇప్పుడు మనం నిర్మించిన నిర్మాణానికి నిర్మాణ క్రమాన్ని రాయాలి. సో చాలాసార్లు చెప్పడం జరిగింది, నిర్మాణ క్రమం అనేది మనం ఏం చేస్తామో దాన్నే మాటల రూపంలో రాస్తాం. ఎవరు కూడా ఇటువంటి పరిస్థితుల్లో కూడా బైహార్ట్ చేయకండి. ఓకే, steps of construction: draw first point, draw PQ is equal to or draw line segment draw line segment PQ is equal to PQ is equal to 4.2 centimeters. Draw line segment PQ is equal to 4.2 centimeters, and the second point, from point Q from point Q, take QR is equal to 3 centimeters radius. QR is equal to 3 centimeters radius, and draw an arc. Okay, next to third point, from point P, take PS is equal to take PS is equal to 2.8 centimeters, radius, and draw an arc. Which intersect
The previous arcade. The previous arc at R. Fourth point, join P comma R and Q comma R. We get triangle PRQ. Fifth point, take from point P, take PS is equal to 2.8 centimeters radius and draw an arc. Sixth point, from point Q, take QS is equal to 5 centimeters radius and draw an arc intersecting the previous arc at intersecting previous arc at point S. Last point, join S comma R and S comma Q PQRS is the required PQRS is the required is the required quadrilateral the required quadrilateral. Okay, telemedial chudandi namaku sari. PQ is equal to 4 cm la rekha khandam ni gichitini. QR is equal to 3 cm la vyasardham tho Q kendramuga oka chapam ni gichitini. Third point, PS is equal to 2.8 cm la vyasardham tho P కేంద్రముగా ఇంతకు ముందు గీచిన చాపాన్ని ఖండించే విధంగా మరొక చాపమును గీచి తిని ఆ రెండు చాపముల యొక్క ఖండన బిందువును R గా గుర్తించి తిని. నాలుగో పాయింట్, P కామా R Q కామా R రెండింటిని కలిపి తిని త్రిభుజం PRQ ఏర్పడినది. ఐదో పాయింట్, P కేంద్రంగా PS ఈజ్ ఈక్వల్ 2.8 సెంటీమీటర్ల వ్యాసార్థంతో ఒక చాపమును గీచి తిని అదేవిధంగా QS ఈజ్ ఈక్వల్ 5 సెంటీమీటర్ల వ్యాసార్థంతో మరొక చాపమును
ఇంతకు ముందు గీచిన చాపం ఖండించుకునే విధంగా గీచితిని. 7వ పాయింట్, ఎస్ కామా పి, ఎస్ కామా ఆర్ మరియు ఎస్ కామా క్యూలను కలిపి తిని పిక్యూఆర్ఎస్ కావలసిన చతుర్భుజం ఏర్పడినది. ఓకే, ఈ విధంగా ఈ చతుర్భుజ నిర్మాణాన్ని మనం చేసుకోవాలి. కన్స్ట్రక్షన్స్ అంటే ఇది స్కిల్తో కూడుకున్న వర్క్ కాబట్టి అందరూ కూడా ప్రాక్టీస్ చేయాలి. 2 or 3 times బాగా ప్రాక్టీస్ చేస్తే బాగా వస్తుంది అన్నమాట. సో కొంతమందికి మ్యాథ్స్ అంటే డౌటు, అంటే క్యాలిక్యులేషన్ చేయడం అయ్యి కొంచెం ఇబ్బందిగా ఉన్న వాళ్ళకి ఇటువంటి కన్స్ట్రక్షన్స్ మీద కొంచెం కాన్సన్ట్రేషన్ పెట్టాలి. ఓకే, థ్యాంక్ యూ వెరీ మచ్.